వచ్చినందుకు చాలా సంతోషకరంగా ఉంది. గడిచిన కాలం అంతయు దేవుడు మనల్ని కాచి కాపాడినందుకు దేవునికి స్తుతులు చెప్తూ నిర్గమకాండము 33వ అధ్యాయము 15వ వచనము చదివి వినిపించి ప్రార్థనలో నడిపించింది. మోషే, నీ సన్నిధి రాని ఎడ్ల ఇక్కడ నుండి మమ్మల్ని తోడుకొని పోకుము. దేవుడు తన పరిశుద్ధ వాక్యం దేవునిక ప్రార్థన చేసుకున్నాం. మహాపరిశుద్ధమైన పరలోకపు తండ్రి, నీ పరిశుద్ధ పాదాలకు వేలాదిలెక్కలేని స్తుతిస్తున్నాను ప్రభా. వందనాలు తండ్రి, ఇంతవరకు సజీవుల ఉంచి కాచి కాబడిన గొప్ప ప్రేమను బట్టి నీకు వందనాలు ప్రభా. నీకు వందనాలు. మహాకాశంలో మా దేవదూతం నేను కొనియాడుచుండగా ప్రభా తండ్రి, నీవు మా కోసము, మా యొక్క పాపముల కోసం ప్రభా, నీతో మాకు రిలేషన్ కోసం ప్రభా, నీ యొక్క ఏకైక కుమారుని ఈ లోకానికి పంపించే ప్రభా తండ్రి, నీవు క్రిస్మస్ ఆనందాన్ని మాకు ఇచ్చినట్టు ప్రభా, అదే విధంగా నా తండ్రి ఈ కొన్ని గంటల్లో ప్రభా, కొన్ని గడియల్లో ప్రభా, నీ సన్నిధికి వచ్చి నిన్ను కూర్చి ధ్యానించుకుంటూ మాకు సమయాన్ని దయచేసి ప్రభా, నూతన ఉత్సాహంతో, నూతన ఆనందంతో ప్రభా, నూతన సంవత్సరంలోకి మేము అడుగుపెట్టుటకు నీవు గొప్ప భాగ్యాన్ని మాకు దయచేసినందుకు నీకు స్తోత్రాలు ప్రభా. నీకు వందనాలు నా తండ్రి. నీ సన్నిధికి రావటం ఎంతో ఆనందకరం ప్రభా. నీవు దాచిపెట్టుకున్నటువంటి ఆశీర్వాద బలాలు, ఈవులు అనేకములు ప్రభా. మేము ఎంతో ఆశతో ప్రభా, నీవు దాచిపెట్టినటువంటి ఆ ఆశీర్వాద బలాలు, ఈవులను వాగ్దాన రూపంలో ప్రభా మాకు దయచేస్తావని ఆశతో వచ్చి ఉంటుంది ప్రభా. ఆశపడి ప్రాణాన్ని తృప్తిపరిచే దేవుడు కదా తండ్రి. నా ప్రభా, నీవు మా యొక్క మొరను ఆలకించు ప్రభా. మమ్మల్ని ప్రతి ఒక్కరిని ఆయుధపరిచి నడిపించు ప్రభా. నీ సన్నిధికి తీసుకొచ్చినందుకు నీకు స్తోత్రాలు, స్తోత్రాలు, వందనాలు. ఇక్కడికి వచ్చినటువంటి ప్రతి బిడ్డను చూసి ఆశీర్వించి నడిపించు ప్రభా. ఆ తండ్రి, ఇంకా రానైనటువంటి వాడిని చూసి ఆశీర్వించు ప్రభా. మార్గ మధ్యంలో ఉన్నటువంటి చూసి ఆశీర్వించి త్వరగా ఇక్కడికి తీసుకురాము ప్రభా. నీకు స్తోత్రాలు. ఇంకా ఎవరైనా ఏ కారణం చేత రాలేకపోయి ఉన్నారో వారితో ఉండుము ప్రభా. మరి యొక్క పర్యాంతం వాళ్ళని కలుసుకునే విధంగా మమ్మల్ని అందరినీ ఆశీర్వదించి నడిపించు ప్రభా. నీకు స్తోత్రాలు. నీ సన్నిధికి తీసుకువచ్చి ప్రభా, కొన్ని గడియల్లో మేము నూతన సంవత్సరానికి ప్రవేశింపబోచుండగా ప్రభా, నీ ఆశీర్వాద బలాలను మావి నిండుగా మెండుగా అనుగ్రహించి నీ కృపగల హస్తం కింద ప్రతి ఒక్కరిని నడిపిస్తామని నీకు వేలాది లెక్కలేని స్తుతి స్తోత్రాలు చెల్లించుకుంటూ ప్రభా తండ్రి, యేసు పరిశుద్ధ నామములో